ป้าทุกคน ปลาตองใหญ่ ปลาตองใหญ่ สุดยอด ปลาตองตาย โอ้โห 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 เอา เฮ็ดจังได๋ เพิ่นตกแล้ว เพิ่นไปเอาแนวมาใส่ละ ป้า ยังเป็นโชคดีทุกคน ป้า อย่าไปถ่ายตัวโลกนะ ซอยกัน อันนี้สิทำลายสถิติ จักสิไปซอยจากใดเด้อครับ เป็นของเขาเนี่ย ป้า ซอยเดียว ซอยเดียวนะครับ ป้า เพิ่นหมานเนาะ กระดุงเนาะ อันนี้สิบ่ได้เป็นทำลายสถิติบ่ครับนี่ ครับ ปลาใหญ่เอาไปชั่งนะครับเด้อ ปลาใหญ่เอาไปชั่งเด้อครับเด้อ เพิ่นว่า ป้า 1 โล 2 ขีดเอา ปลา บ่แม่น 10 จุดพุ้นเหรอฮะ ก็ได้นะครับ ปลายังก็ได้ โอ้ เอาน้ำหนักเป็นตัวตั้งนะครับ ปลา ป้า จักจุดอันนะครับ เอามาชั่งนะครับ ถ้ามัน จักจุดอันน่ะ คิดว่ามันหนัก หนึ่ง สอง ครับ ป้า 2 โลวะนี่ ก็เอาซอยกันนะครับเด้อ ผู้ใดได้ปลาใหญ่เนาะครับ เอาซอยเดียว ทุกคนได้ช็อตเด็ดเลย บ่แม่นหาจอบเอามา ป้า จักซอกครับ บ่ได้รางวัลที่หนึ่ง ขวดใหญ่ขวดหนึ่งพุ้นนะ รางวัลที่หนึ่ง ป้า ไปสั่งเลย รายการ ครับ 3 โลกว่านี่แหละ ที่หนึ่งเลยนี่ ที่หนึ่งเลยนี่เบิ่งกันเนาะ ปลาตอง ปลาตอง ว่าไปผมเสีย เอามาชั่งได้นะครับ เอามาชั่งได้ สาม สี่ ห้า หก เจ็ด แปด แปดจุด ผู้ใดได้อันแนวแก้มนั่นเอามาชั่งนะครับ มันต้องข้ามไปทางนู้นหรือไม่หรอครับ อันเกินโล 2 ขีดนั่น โอ้ เอาไปชั่งในโอ้ แล้วเราเพิ่มเด้อ แล้วจักชั่งก็ได้เด้อ ครับ แล้วจักชั่งก็ได้ ก็เราได้ปลา นี่ เอาบัดนี้เจ้าโซ่ดู ค่อยสิถ่ายรูปเอาเจ้านี่ กระดุ้งหมาน กระดุ้งหมานทุกคน เออ ประมาณ 2 โลกว่าจังใดกัน 2 โลเกินเนาะ 2 โลเกิน 3 โล 3 โลกว่าบ่ เดี๋ยวต้องรอให้เพื่อนไปชั่งก่อนนะครับ หมานขนาด ได้ยินแต่เสียง โห อันนี้น่าจะใหญ่ที่สุด ณ ตอนนี้ทุกคน เมื่อกี้นี่ปลาค่อนี่ 1.2 ขีด 1 โล 2 ขีดเนาะ ตัวนี้น่าจะได้ที่หนึ่งแล้วนี่ ใครแต่เพื่อนหว่านแหอยู่นี่เนาะ ก็เพื่อนบ่หว่านแหอยู่นี่กัน รู้ จักสิห่วงขากระดุ้งก็จักสิห่วงปลา จักสิเอาอันไหน ปลานั่นแหละ คอยบ่มีปัญญา โอ้ย ปลา สุดยอดอีหลีทุกคน นี่ครับภาพบรรยากาศ พาปลาห้วยเตยนะครับ คุ้มแหละ งานนี้บัตร 60 บาท ปลาขาว อันนี้ปลาขาวเนี่ยเนาะ บัตร 60 บาท มือใหม่ซ้ำบ่ แม่นบ่ สุดยอดอีหลีครับทุกคน เดี๋ยวภาพบรรยากาศมาฝากนะครับ ประมาณนี้ คลิปนี้ไปแล้ว สวัสดีครับ